불편해? 도와줘, 도와줘. 귀여워. 옷 벗고 먹자. 기다려. 옷 먼저 벗고. 기다려. 맛있게 먹어. 뭔가 되게 쫄쫄이 같은데? 아니야. 어. 방금 나한테 하는 거야? 그래, 그만 먹어. 없어. 설거지 해? 아, 엄청 깨끗하게 먹었네. 설거지 안 해, 설거지. 자, 맞아, 설거지. 옳지. 잘 먹었습니다. 응. 배가 너무 고파서 얼었는데 그냥 먹어야 될 것 같아요. 먹을 수 있겠지?
가스가 없어서 삼겹살 굽다가 불이 꺼져 버렸어요. 네, 일단은 급하게 찾아보니까 전에 쓰다가 조금 남은 게 있거든요. 이걸로 구워보고 안 되면 나가서 사와야 될 것 같아요. 여러분 너무 배고파요. 가스 때문에 이리저리 뛰어다니고 고기 못 먹을까봐 노심초사해서 시간이 너무 많이 지났어요. 배고파 죽을 것 같아. 나는 무쌈에 잘 먹겠습니다. 와, 김치 진짜 맛있어요. 그럼 왜 고기 먹고 싶어서 왔어? 안 돼. 아까 밥도 많이 먹었잖아. 탈락. 어우, 시원해. 금이 또 왔어. 집요하네. 안 돼.
나 미쳐버리겠네 진짜. 아니 제가 너무 안쓰러워서 목살을 조금 구워서 쪼개다가 잘라놨거든요. 고기 한번, 나 한번 번갈아서 계속 쳐다봐. 죽일 듯이 쳐다보는 거 봐. 빨리 안 내놓냐고. 아휴. 이리 오세요. 막 빨리 먹어서 언니가 지금 손으로 주는 거야. 살살. 힘 봐, 힘 봐. 진짜 고기 맛을 아나 본데. 그만. 안 돼. 그 기름이야, 기름. 저리 가, 이제. 저리 가. 사투가 끝났다, 끝났어. 먹고 싸러 가시네. 따뜻하다, 크림아.
거기 아닌데. 오늘 아침은 떡만둣국 먹을 거예요.
맛있어. 부드럽고 너무 맛있다. 나왔다. 나왔다. 이 밑에 나왔는데? 이 밑에 나왔어요, 왜? 없어? 다 먹었어? 언니 확인해볼까? 아, 심장마비 걸릴 뻔했어.